ނަބަވީ ޝަޚްޞިއްޔަތެއް. އެއީ މުޙައްމަދު ބިން ޢަބްދުﷲ ބިން ޢަބްދުލް މުއްޠަލިބް ބިން ހާޝިމް ބިން ޢަބްދު މަނާފް. ސަލާމް ލެއްވި އިބްރާހީމްގެފާނުގެ ދަރިކަލުން، ސަލާމް ލެއްވި އިސްމާޢީލްގެފާނުގެ ދަރިކޮޅުގެ ޤުރައިޝް ވަންހައިގެ އެންމެ ޝަރަފްވެރި ޚާންދާން. ޢަރަބި ކަރައިގެ ޝާނާ ޝައުކަތާ ޒަޢާމަތުގެ މާތްކިއްލާ. ގެފުޅުގެ ޚިދުމަތްތެރިން. މައްކާގެ އަޝްރާފުން. ޒަމްޒަމް ފެންވަޅުގެ ބެލެހެއްޓުންތެރިން. ޙައްޖާޖީންނަށް ފެންދިނުމާ، ކާންދިނުމާ، މެހެމާނުންނަށް ކަމޭހިތުމާ، ނިކަމެތިންނަށް އަޅާލުމާ، މުޞީބާތް ޖެހިފަވާ މީހުންނަށް އެހީތެރިވުމުގެ ރިވެތި އަޚްލާގެއް އޮތް ޚާންދާނެއް. ފާރިސް ކަރަޔާ، ރޫމް ކަރަޔާ، ޙަބުޝް ކަރައިގެ އަހުލުވެރިންގެ މެދުގަ މަޝްހޫރުވެފަވާ ޢާއިލާއެއް. ޢާލަމްތަކަށް ރަޙްމަތެއްކަމުގަ ފޮނުއްވޭ ބޭކަލަކު ވާނީ ހަމަ ކަށަވަރުން ވެސް ވަރަށް މަތިވެރި ޝަޚްޞިއްޔަތަކަށް. ޙަސަބާ ނަސަބުގެ ގޮތުންނާ އަޚްލާގީ ގޮތުން ނުހަނު މަތިވެރި ސިފަފުޅުތަކެއް ލިބިވަޑައިގެންފަވާ ބޭކަލަކަށް. މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަރުގަދަ ޝަޚްޞިއްޔަތަކަށް ވެވަޑައިގަތުމަށް މެދުވެރިވި އިންސާނީ އަދި އިޖްތިމާޢީ ބައެއް ސަބަބުތަކާ އެކަލޭފާނުގެ ތުއްޕުޅު އިރުގެ ބައެއް ހަނދާންތަކުގެ މައްޗަށް މިބައިގަ އަލިއަޅުވާލަން ގަސްތުކުރަން. ބައްޕާފުޅުގެ ވަކިވެ ދިޔުން. މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މަންމާފުޅަކީ އާމިނަތު ބިންތު ވަހަބް. ބައްޕާފުޅަކީ ޢަބްދުﷲ ބިން ޢަބްދުލް މުއްޠަލިބް. އިތުރު އެކަލޭފާނުގެ ތުއްޕުޅު އިރުގެ ހަނދާންތަކުގެ ތެރެއަށް އަޅުގަނޑުމެން ދާއިރު، އެންމެ ފުރަތަމަވެސް ލިބޭނެ ޚަބަރަކީ، މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދުނިޔޭގެ އަލިކަން ދެކިވަޑައިގަތުމުގެ ދުވަސްތަކެއް ކުރިން، އެކަލޭފާނަށާ މަންމާފުޅަށް ކުރިމަތިވަޑައިގެން އެންމެ ހިތާމަވެރި ހާދިސާގެ ވާހަކަ. އެއީ އާމިނަތުގެފާނު މުޙައްމަދުގެފާނަށް އާލާސްވެ އިންނަވަނިކޮށް، ޢަބްދުﷲގެފާނު އަވަހާރަވި ކަމުގެ ވާހަކަ. ކުއްޖަކު ދުނިޔެއަށް އައުމުގެ މަގުމަތީގަ ވަނިކޮށް އެކުއްޖެއްގެ ބައްޕަ ދުނިޔެ ދޫކުރުމަކީ، އެ ކުއްޖާޔާ އެ ކުއްޖާގެ މަންމަޔަށް ލިބޭނެ ކިހާ ބޮޑު ނިކަމެތިކަމަކަށް ވާނެތޯ؟ މުޙައްމަދުގެފާނު ތުއްޕުޅުއިރު ކުރިމަތިލައްވަން ޖެހިވަޑައިގަތީ ކޮންފަދަ ބޮޑު ހިތާމަޔަކާތޯ؟ އެކަލޭފާނުގެ ލޮބުވެތި ބައްޕާފުޅު ދެކިވަޑައިގަތުމުގެ ނަސީބު އެކަލޭގެފާނަށް ލިބިވަޑައި ނުގަތް. ބައްޕާފުޅުގެ ހިނިތުންވެ ވަޑައިގަތުން ފެނިވަޑައިގަތުމުގެ ފުރުޞަތެއްވެސް ލިބިވަޑައި ނުގަތް. ހިތާމަވެރި ދަތުރުފުޅު. މަންމާފުޅުގެ ނުހަނު މަތިވެރި ލޯތްބާ އޯގާތެރިކަމުގެ ބަގީޗާގެ ތެރޭގަ ބޮޑުފުޅުވަޑައިގަންނަވަމުން ގޮސް، އުމުރުފުޅުން 6 އަހަރުފުޅުގަ އެމަނިކުފާނުގެ މަންމާފުޅާ މަންމާފުޅުގެ ޚާދިމާއެއްގެ ގޮތުން މަސައްކަތް ކުރެއްވި އުއްމު އައިމަންގެ އަރިހުގަ މަދީނާގަ ދިރިއުޅުއްވާ މަންމާފުޅުގެ ޢާއިލާގެ މެންބަރުންނަށް ޒިޔާރަތް ކުރައްވާން ދަތުރުފުޅެއް ކުރެއްވި. މި ދަތުރުފުޅު ވެގެންދިޔައީ އަނެއްކާވެސް އާދަޔާ ޚިލާފް ހިތާމަވެރި ޞަފްޙާއެއް ހުޅުވުނު ދަތުރުފުޅަކަށް. މި ދަތުރުފުޅު ނިންމަވާލެއްވުމަށްފަހު މައްކާޔަށް ވަޑައިގެން މަގުމަތީގަ އިތުރު އެކަލޭފާނުގެ ލޮބުވެތި މަންމާފުޅު އާމިނަތުގެފާނު މި ފަނާވަނިވި ދުނިޔެ ދޫކުރެއްވި. ކޮންފަދަ ބޮޑު ހިތާމަވެރި ކަމެއްތޯ؟ އެ މާތް ތުއްޕުޅު ދަރިކަލުން މުޙައްމަދު ދުނިޔެއަށް ވަޑައިގަތުމުގެ ކުރިން ބައްޕާފުޅު އަވަހާރަވި. އަދި މަންމައެއްގެ ލޯތްބަށް އެންމެ ބޮޑަށް ބޭނުންފުޅުވި ދުވަހު މަންމާފުޅު ދުނިޔެ ދޫކުރެއްވި. ދަތުރެއްގެ މަތީގަ. މި ހިތާމަވެރި ޙާލަތާއެކު އިތުރު އެކަލޭގެފާނު އެނބުރި މައްކާޔަށް ވަޑައިގަތީ މަންމާފުޅުގެ ޚާދިމާ އުއްމު އައިމަންގެ އަރިހުގަ. ޢަބްދުލް މުއްޠަލިބުފާނުގެ ޢަޒުމް. ޤުރައިޝް ވަންހައިގެ އެންމެ ޝަރަފްވެރި ޤަދަރުވެރި ޢާއިލާގެ ތެރެއިން އުފަންވަޑައިގެން މި ތުއްޕުޅު ދަރިކަލުންނާ މެދު ކަންކަން ވަމުންދާ ގޮތުން، ﷲ ގެ މަތިވެރި ތަދުބީރެއް އެކަންކަމުގެ ފަހަތުގަ އޮވެދާނެ ކަމަށް ކާފާފުޅު ޢަބްދުލް މުއްޠަލިބުގެފާނަށް ވިސްނިވަޑައިގެން. ތުއްޕުޅު ކާފަ ދަރިކަލުން މުޙައްމަދު ނިކަމެތިވެގެން ދިޔަ ނުދެއްވާނެ ކަމަށް ޢަޒުމް ކަނޑައަޅުއްވާ ޢަބްދުލް މުއްޠަލިބުގެފާނު ކަފާލަތުގެ ދަށަށް ގެންދެވި. އަދި ޢަބްދުލް މުއްޠަލިބުގެފާނުގެ އަމިއްލަފުޅު ދަރިދަރިކަލުންނަށް ވުރެ ތުއްޕުޅު މުޙައްމަދުގެފާނު ދެކެ ލޯބިފުޅުވެ ވަޑައިގެން. ކާފަ ދަރިކަލުން ފެނިވަޑައިގަންނަވާ ކޮންމެ ހިނދެއްގަ މޫނުފުޅުން ފެނިވަޑައިގަންނަވާ އުޖާލާކަމުން ޢަބްދުލް މުއްޠަލިބުގެފާނުގެ ހިތްޕުޅަށް އުފާވެރިކަމާ ތަނަވަސްކަން ވަދޭ. މި ދަރިކަލުންނަށް އާދަޔާ ޚިލާފް ޝަރަފަކާ ޢިއްޒަތެއް މާތް ﷲ މިންވަރު ކުރައްވާފާނެ ކަމުގެ އިޙްސާސްތައް ކުރެވެމުން ދިޔަ. މާގިނަ ދުވަސްތަކެއް ނުވަނީސް ޢަބްދުލް މުއްޠަލިބުގެފާނުވެސް ދުނިޔެ ދޫކުރައްވައިފި. އަބޫ ޠާލިބުގެފާނުގެ ހިޔާވަހިކަމަށް. ދެން އެ ތުއްޕުޅު މުޙައްމަދުގެފާނު އެކަލޭފާނުގެ ބޮޑުބޭބޭފުޅު އަބޫ ޠާލިބުގެފާނުގެ ކަފާލާތުގެ ދަށަށް ގެންދެވި. އަބޫ ޠާލިބުގެފާނުގެ ހިތްޕުޅުގަ މުޙައްމަދުގެފާނާ މެދު ނުހަނު މަތިވެރި މަޤާމެއް ދެވިފައިވޭ. ބައްޕާފުޅާ މަންމާފުޅާ ކާފާފުޅުވެސް ދުނިޔެ ދޫކުރައްވާފަ ޔަތީމް ޙާލުކޮޅުގައިވާ ތުއްޕުޅު މުޙައްމަދުގެފާނަށްޓަކާ އަބޫ ޠާލިބުގެފާނުގެ ހުރިހާ ކަމެއް ޤުރުބާން ކުރައްވަމުން ގެންދެވި. ބޮޑުބޭބޭފުޅު އަބޫ ޠާލިބުގެފާނުގެ އަރިހުން ދިރިއުޅުމުގެ ކަންކަން ދަސްކޮށްދެއްވާ، ބޮޑުބޭބޭފުޅުގެ އޯގާތެރިކަމުގެ ހިޔާވަހިކަމުގެ ދަށުގަ މުޙައްމަދުގެފާނު ދުވަސްތައް ހޭދަކުރައްވަމުން ގެންދެވި. މުޙައްމަދުގެފާނުގެ ޝަޚްޞިއްޔަތު ހަރުދަނާ ޝަޚްޞިއްޔަތެއްގެ ގޮތުގަ ތަރުބިއްޔަތުވެ ވަޑައިގަތުމުގެ ފަހަތުގަ ޙިކްމަތުން ފުރިގެންވާ ސިއްރުތަކެއްވޭ. މީގެ އެންމެ ފުރަތަމަ ސިއްރަކީ، ﷲ ގެ މަތިވެރި ރަޙްމަތް. މުޙައްމަދުގެފާނަކީ ފަހުޒަމާނުގެ ނަބިއްޔާޔަށް ވެވަޑައިގަތުމަކީ އަޒަލުގަ ތަޤުދީރު ކުރެވިފައިވާ ކަމެއް ކަމަށް ވާތީ، އެކަލޭގެފާނު ތަރުބިއްޔަތުވެ ވަޑައިގަތީ ﷲ ގެ މަތިވެރި އޯގާވަންތަކަމުގެ ދަށުން. މި ވާހަކަތައް އައްޟުޙާ ސޫރަތުގަ ﷲ ބަޔާން ކުރައްވާފައިވޭ. އެއްވެސް ޙާލަތެއްގަ ﷲ އެކަލޭގެފާނު ދެކެ ކޯފާވެ ބޮޑި ނުގަންނަވާ ކަމަށާ، ނިކަމެތި ޙާލުކޮޅުގަ ވަނިކޮށް ތަނަވަސްކަން ދެއްވި ކަމަށާ، އަދި އިސްލާމް ދީނުގެ މަތިވެރި ހިދާޔަތުގެ ނިޢުމަތް އެކަލޭފާނަށް ދެއްވެވި ކަމާ، ދުނިޔެއަށްވުރެ އާޚިރަތުގަ އެކަލޭފާނަށް ހުރި ނިޢުމަތްތަކުގެ ބޮޑުކަން ބަޔާން ކުރައްވާފައިވޭ. އަދި ޔަތީމު ކުދީންނަށް ހެޔޮކޮށް ހިއްތެވުމަށާ، ބޭނުންޖެހިފަވާ މީހުންނަށް އަޅާލެއްވުމަށް އެކަލޭފާނަށް އެ ސޫރަތުގަ މާތް ﷲ ވަޞިއްޔަތް ކުރައްވާފައިވޭ.